김범석에게 책임이 있냐라고 물으면 객관식 선택지는 있다, 없다, 판단 못하겠다. 이거 이외에 존재할 수가 있습니까? 그런데 로저스의 답변은 반복적으로 내가 쿠팡 담당, 한국 쿠팡의 대표다. 쿠팡 대표인 거 알아요. 이게 답이 성립이 되려면 우리의 질문이 한국 쿠팡의 대표는 누구입니까? 이거여야 되는 거예요. 김범석의 책임 유무, 이것을 따지는 논거, 이에 관한 논쟁은 그 다음 단계죠. 지금 답변을 이런 식으로 해서 2단계로 나아가는 것을 의도적으로 방해하고 있는 거예요. 다른 사례 드릴게요. 야간 노동이 더 힘들다는 증거를 본인은 모른다. 우리 존경하는 박홍배 의원님께서도 조금 전에 지적했지만 이거는 이미 글로벌 스탠다드 다 알아요. 본인이 모를 수가 없습니다. 미국 법률가라면서요.